హరే కృష్ణ. హరే కృష్ణ అందరికి. సో ఈరోజు లెవెల్ 2 భగవద్గీత యథాతథం క్లాస్కి మీ అందరికీ కూడా ఇస్కాన్ శ్రీ శ్రీ రాధా గోవింద ఆలయం తరపున స్వాగతం స్వాగతం. హరే కృష్ణ. ఓం అజ్ఞానతిమిరాంధస్య జ్ఞానాంజనశలాకయా చక్షుర్మిలితం యేన తస్మై శ్రీ గురవే నమః. श्रीचैतन्यमनोभीष्टं स्थापितं येन भूतले स्वयं रूपः कदा मह्यं ददाति स्वापदान्तिकम्. वन्देऽहं श्रीगुरो श्रीयुतपदकमलं श्रीगुरून् वैष्णवांश श्रीरूपं साग्रजातं सहगण रघुनाथान्वितं तं सजीवं साद्वैतं सावधूतं परिजनसहितं कृष्णचैतन्यदेवं श्रीराधाकृष्णपादान् सहगण ललिता श्रीविशाखान्वितांश नमा ओं विष्णुपादाय कृष्णप्रेष्ठाय भूतले श्रीमते भक्तिवेदांत स्वामिनिति नामिने. नमस्ते सारस्वते देवे गौरवाणी प्रचारिणे निर्विशेष शून्यवादी पाश्चात्यदेशतारिणे. नमो महावदन्याय कृष्ण प्रेम प्रदायते कृष्णाय कृष्ण चैतन्य नाम्ने गौरित्विषे नमः. हे कृष्णा करुणा सिंधु दीनबंधु जगत्पते गोपेश गोपिका कांत राधा कांत नमोस्तुते. तप्त कांचन गौरांगी राधे वृंदावनेश्वरी वृषभानुसुते देवी प्रणमामि हरिप्रिये. वाञ्छाकल्पतरुभ्यश्च कृपा सिन्धुभ्य एव च पतितानां पावनेभ्यो वैष्णवेभ्यो नमो नमः. जय श्री कृष्ण चैतन्य प्रभु नित्यानंद श्री अद्वैत गदाधर श्रीवासादि गौर भक्त वृंद. हरे कृष्णा कृष्ण कृष्ण हरे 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 राम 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 हरे हरे. हरे कृष्ण. సో మనము భగవద్గీత 5వ అధ్యాయము కర్మ సన్యాస యోగము, కర్మయోగము, కృష్ణ భక్తి భావనలో కర్మ అనేటువంటి ఈ అధ్యాయాన్ని చూస్తూ ఉన్నాం. ముఖ్యంగా ఈ అధ్యాయంలో అర్జునుడు అడుగుతున్నటువంటి, ఓ కృష్ణ, కర్మ త్యాగమా అంటే కర్మ సన్యాసమా, లేదా కర్మయోగమా అంటే భక్తియుత సేవలో అంటే కర్మలను ఆచరించడమా, ఈ రెండింటిలో ఏది ఉత్తమము అని అర్జునుడు అడగడము. సో దానికి ఆ కృష్ణ భగవానుల వారు కర్మ సన్యాసము మరియు కర్మ యోగాలు అనేటువంటి రెండు మార్గాలు కూడా ఉత్తమమైనవే అయినప్పటికీ కూడా, అంటే రెండు కూడా మోక్షానికి మార్గాలే అయినప్పటికీ కూడా, నిష్కామ కర్మ అంటే కర్మయోగము అంటే భక్తియుత భావనలో, భక్తియుత సేవలో కర్మలను ఆచరించడము ఉత్తమము అని చెప్తాడు. ఎందుకంటే కర్మలను విడిచిపెట్టడం అనేటువంటిది కష్టమవుతుంది. చేయాల్సినటువంటి పనులను వదిలివేసినటువంటి వాడికి మనసు లోపల అశాంతి ఉంటూ ఉంటుంది. కానీ కర్మ చేస్తున్నటువంటి వాడు ఫలాసక్తిని వదిలివేసినట్లయితే త్వరగా శాంతిని పొందగలుగుతాడు అనేటువంటి అంశాన్ని ఆయన తెలియచేసినటువంటిది. అలాగే ఫలాసక్తిని వదిలేసినటువంటి వాడే నిజమైనటువంటి సన్యాసి అని కూడా చెప్పడము. అలాగే కర్మలన్నీ కూడా ప్రకృతి వలనే చేయబడుతూ ఉన్నాయి. ఇంద్రియాల ద్వారా, శరీరం ద్వారా, ప్రకృతి గుణాల వల్ల జరుగుతూ ఉన్నాయి. ఆత్మ మాత్రం సాక్షిగానే ఉంటూ ఉంటుంది. పాపపుణ్యాలను సృష్టించేది పరమాత్మ కాదు, కానీ జ్ఞానం లేనటువంటి మనుషులు తమ అజ్ఞానంలో బంధాలను సృష్టించుకుంటూ ఉన్నారు అని. మరి జ్ఞాన చక్షువులు వచ్చినప్పుడు అతడు సమదృష్టిని కలిగి ఉంటాడు అని అదే ఇక్కడ
చివరి మనం నిన్న చూసినటువంటి శ్లోకాలలో అవిద్యా వినయ సంపన్నే బ్రాహ్మణే గవిహస్తిని సునిచైవ స్వపాకేచ పండిత సమదర్శన అంటూ చెప్పబడినటువంటి. సో మరి వినమ్రులైనటువంటి యోగులు యథార్థమైనటువంటి జ్ఞానమును కలిగిన వారు అవ్వడం చేత విద్యా వినయ సంపన్నులైనటువంటి బ్రాహ్మణులనైనా, గోవునైనా, ఏనుగునైనా, కుక్కనైనా, కుక్క మాంసం తినేటువంటి చండాలునైనా సమదృష్టితో చూస్తారు. అంటే అందరిలోనూ ఆత్మతత్వాన్ని చూస్తాడు. అతనికి ఎటువంటి రాగద్వేషాలు ఉండవు. అతను అటువంటి వాడు శాంతిని పొందుతాడు. పండిత సమదర్శన అంటూ పండితుడు అనేటువంటి వాడు అందరిలో కూడా ఆత్మతత్వాన్ని, అంటే విద్యా వినయాలు కలిగినటువంటి బ్రాహ్మణునైనా, గోవునైనా, ఏనుగునైనా, కుక్కనైనా, కుక్క మాంసం తినేటువంటి చండాలుడు వంటి వాడినైనా అందరినీ కూడా సమదృష్టితో చూస్తాడు అనేటువంటిది మనకి ఇక్కడ మనము చూసినటువంటి అంశము. సో ఇంకా చెప్తున్నారు, ఇహైవ తైర్జిత సర్గో ఏషాం సామ్యే స్థితం మనః నిర్దోషం హి సమం బ్రహ్మ తస్మాద్ బ్రహ్మణి తే స్థితాః. సో ఇంకా చెప్తున్నారు, మరి సమానత్వము మరియు ఏకత్వములందు మనసు నెలకొనినటువంటి వారు జనన మరణ స్థితిని జయించినట్టి వారే. వారు బ్రహ్మము వలె దోషరహితులైనటువంటి వారు. ఆ విధంగా వారు బ్రహ్మమునందు స్థితిని కలిగి ఉన్నట్టి వారే అగుదురు అంటూ, అంటే అందరిలోనూ ఆత్మతత్వాన్ని చూసేటువంటి వాడు, రాగద్వేషాలను వదిలివేసినటువంటి వాడు, శాంతిని పొందినటువంటి వాడు, సమానత్వము మరియు ఏకత్వముల యందు మనసు నెలకొని ఉండడం వల్ల అతడు బ్రహ్మభూత స్థితిలో నెలకొని ఉన్నవాడుగా, అంటే మోక్ష స్థితిలో ఉన్నటువంటి వాడుగా చెప్పబడుతూ ఉన్నటువంటి అంశాన్ని మనము ఇక్కడ చూసినటువంటిది. ఇక 20 నుండి 26 శ్లోకాల వరకు ఆయన శాంతి సిద్ధించేటువంటి రహస్యం, ముఖ్యంగా జీవితంలో సుఖం వచ్చినా, దుఃఖం వచ్చినా, లాభం వచ్చినా, నష్టం వచ్చినా కలవరపడకుండా ఉండేటువంటి వాడు శాంతిని పొందుతాడు అనేటువంటి విషయాన్ని మనకి ఇక్కడ తెలియచేస్తూ ఉన్నటువంటి అంశాలను చూడవచ్చు. ఎందుకంటే ఆ విధమైనటువంటి భావనలో ఉన్నటువంటి వాడు, సో ఇక్కడ చెప్తున్నారు, నా ప్రహృష్యేత్ ప్రియం ప్రాప్య నోద్విజేత్ ప్రాప్య చాప్రియం స్థిర బుద్ధిరసమ్మూఢో బ్రహ్మవిద్ బ్రహ్మని స్థితః. సో ఇక్కడికి చెప్తున్నారు, మరి ఎవడైతే ప్రియమైన దానిని పొందినప్పుడు ఉప్పొంగకుండా ఉండి, అప్రియమైనటువంటి దానిని పొందినప్పుడు ఉద్విగ్నతను నొందకుండా ఉండేటువంటి వాడు. సో ఏదైనా ప్రియమైనది లభించినప్పుడు ఉప్పొంగకుండా ఉండడము, అలాగే అప్రియమైనది కలిగినప్పుడు శోకించకుండా ఉండడం, ఉద్విగ్నతకు గురి కాకుండా ఉండడం, అంటే శోకించకుండా శోకించడం కానీ చేయనటువంటి వాడు. మరి అలా శోకించకుండా, ఉప్పొంగకుండా స్థిరమైనటువంటి బుద్ధిని కలిగిన వాడు, మోహపరవశుడు కానివాడు, భగవద్విజ్ఞానమును పూర్ణంగా నెరిగిన వాడును అగు మనుజుడు పరబ్రహ్మమునందు స్థితిని కలిగి ఉన్నట్టి వాడు అగును అంటూ చెప్తున్నారు. ముఖ్యంగా ఇక్కడ ఆత్మదర్శి అయినటువంటి వాడి యొక్క లక్షణాలను మనకు ఈ శ్లోకంలో చెప్తూ ఉన్నటువంటిది. ఎందుకంటే ఈ దేహమే అసలైనటువంటి ఆత్మ అనేటువంటి మిథ్యా తదాత్మ భావనలో ఉండేటువంటి భావమే మన యొక్క సాధారణంగా ఉండేటువంటిది. ఈ దేహము, ఈ దేహపరమైనటువంటి సంబంధాలే మనకు శాశ్వతము అని అనుకుంటూ ఉంటుంటాం. కానీ మరి ఈ దేహము ఆ మిథ్యాత్మ, అంటే ఈ దేహమే నేను అనేటువంటి
ఆ మిథ్యా తదాత్మ్యములో మోహితుడు కాకపోవడమే మరి ఆత్మదర్శి అయినటువంటి వాడి యొక్క లక్షణాలు అని చెప్తున్నారు. అందుకే అటువంటి వాడు పరబ్రహ్మమునందు స్థితిని కలిగి ఉన్నటువంటి వాడే అని చెప్తూ ఉన్నారు. కాబట్టి ఎప్పుడైతే తాను ఈ దేహం కాదని, తాను ఆ భగవంతుని యొక్క అంశను, విభక్తాంశను అని మరి చక్కగా తెలుసుకున్నటువంటి వాడు, మరి అలా తెలుసుకున్నటువంటి వాడు ఏదో పొందడంలో ఆనందాన్ని కానీ, అలాగే ఈ దేహానికి సంబంధించిన వాటిని కోల్పోయినప్పుడు శోకించడం కానీ చేయడు అని చెప్తూ ఉంటుంటారు. సో మరి ఆ విధమైనటువంటి అంటే ఆ సమత్వ భావంతో ప్రియమైనటువంటి వాటిని పొందినప్పుడు, అంటే సుఖం వచ్చినా, దుఃఖం వచ్చినా, లాభం వచ్చినా, నష్టం వచ్చినా కలవరపడనటువంటి మనసు ఉన్నటువంటి వాడు పరబ్రహ్మ స్థితిలో ఉన్నటువంటి వాడు అని చెప్తారు. ఎందుకంటే నేను ఈ దేహం కాదు అనేటువంటి భావనలో, ఇది ఆ భగవంతుని యొక్క భిన్న అంశ అనేటువంటి భావనలో ఉంటారు అని చెప్తారు. అటువంటి వాడే మరి అంతఃశాంతిని పొందగలుగుతాడు, పరమానందాన్ని, అలాగే మోక్షమైనటువంటి ఆ బ్రహ్మ నివాసం కూడా అతనికి లభిస్తుంది అనేటువంటి విషయాన్ని మనము తెలుసుకొనవచ్చు. బాహ్య స్పర్శేష్వసక్తాత్మా విందత్యాత్మనియత్సుఖం స బ్రహ్మయోగయుక్తాత్మా సుఖమక్షయమశ్నుతే. అట్టి ముక్త పురుషుడు ఎవడైతే ఆ సమత్వ భావనలలో ఉండి ఉంటాడో, అటువంటి ఆ ముక్త పురుషుడు ఎవడైతే ఉన్నాడో అటువంటి వాడు బాహ్యేంద్రియ సుఖమునకు ఆకర్షితుడు కాకుండా, ఈ బాహ్యమైనటువంటి ఇంద్రియ సుఖాలకు అతడు ఆకర్షితుడు కాడు అని చెప్తున్నారు. అలా ఆకర్షితుడు కాకుండా ఆత్మయందే సౌఖ్యమును అనుభవిస్తూ సదా ధ్యానమగ్నుడై ఉండును అంటూ చెప్తూ ఉన్నారు. ఎవడైతే ఆత్మదర్శి అయినటువంటి వాడు మరి ఈ భౌతికేంద్రియ సుఖాలకు ఆకర్షితుడు కాకుండా, మరి తనలోనే అంటే ఆత్మయందే సుఖాన్ని అనుభవిస్తూ సర్వదా భగవంతుని యొక్క ధ్యాసలోనే, అంటే సమాధి స్థితిలోనే సదా ధ్యానమగ్నుడై ఉంటాడు. నిరంతరము ఆ భగవంతుని యొక్క ధ్యాసలో నిమగ్నమై ఉండేటువంటి స్థితినే సమాధి స్థితి అని చెప్తూ ఉంటుంటారు. సో కనుక అలా సదా ధ్యానమగ్నుడై అంటే సర్వదా సమాధి స్థితిలో ఉంటాడు అని చెప్తున్నారు. మరి అలా పరబ్రహ్మమును ధ్యానించేటువంటి కారణంగా ఆత్మదర్శి అయినటువంటి వాడు ఆ విధంగా అనంతమైనటువంటి సౌఖ్యాన్ని, అపరిమితమైనటువంటి సౌఖ్యమును అతడు అనుభవిస్తూ ఉంటాడు అని చెప్తారు. ఎందుకంటే కృష్ణ భక్తి భావనలో నెలకొనేటువంటి వాడు ఈ భౌతికమైనటువంటి ఈ బాహ్యేంద్రియ సుఖాలకు ఆకర్షితుడు కాకుండా ఆ భగవంతుని యొక్క సేవలో, ఆ భగవంతుని అంటే ఇక్కడ ఆత్మ అంటే ఏంటి, పరమాత్మ అంటే ఏంటి, ఆత్మకు పరమాత్మలకు ఉన్న సంబంధం ఏమిటి, భౌతిక ప్రకృతికి పరమాత్మకు మనకున్నటువంటి సంబంధాన్ని అతడు తెలుసుకొని మరి ఆ పరిపూర్ణమైనటువంటి జ్ఞానంలో అతడు నిమగ్నమై ఉంటాడు అనేటువంటిది మనకి ఇక్కడ చెప్పబడుతూ ఉన్నటువంటి అంశం. సో కనుకనే ఆత్మదర్శి అయినటువంటి వాడు అంటే శ్రీకృష్ణుడి యొక్క దివ్యమైన ప్రేమయుత సేవలో నెలకొని అలా నెలకొన్నటువంటి ఆయనలో నవనవ సౌఖ్యమును అనుభూతం చేసుకుంటాడు అని చెప్తారు. సో మరి అటువంటి వాళ్ళు సదా భగవంతుని యొక్క భక్తియుతమైనటువంటి భావనలో ఉన్నటువంటి వారు, అంటే కృష్ణ భక్తి భావనలో ఉన్నటువంటి వారు ఈ భౌతికమైనటువంటి సుఖాలను తృణప్రాయంగా వదిలివేస్తారు అనేది చెప్పబడుతుంది.
సో అందుకే ఇక్కడ ఇంకా మనకి చెప్తూ ఉన్నారు, ఏహి సంస్పర్శజా భోగా దుఃఖయోనయ ఏవతే ఆద్యంతవంత కౌంతేయ నతేషు రమతే బుధః. సో ఇంకా చెప్తున్నారు, ఓ అర్జున, బుద్ధిమంతుడైనటువంటి వాడు ఆ ఇంద్రియ సంపర్కము వలన కలుగు దుఃఖ కారణముల యందు పాల్గొనడు. అంటే ఇంద్రియ భోగ వాంఛల వలన మనం పొందేటువంటి సుఖాలు ఏవైతే ఉన్నాయో అవి అశాశ్వతమైనవి, దుఃఖ కారణాలు అని చెప్తూ ఉంటుంటారు. సో ఉదాహరణకి మత్తు పదార్థాలు తీసుకుంటున్నారు అనుకోండి, మొదట్లో కొంచెం అనిపిస్తూ ఉంటుంది, ఆ తర్వాత హ్యాంగ్ ఓవర్స్ అని, ఇంకా తర్వాత హెల్త్ ఖరాబు, ఇవన్నీ కూడా జరుగుతూ ఉండేటువంటివి. ఇవన్నీ కూడా దుఃఖ కారణాలే. మరి అలాంటికి వాటికి ఆధ్యాంత్యాలు ఉంటాయి. ఏ సుఖమైన ఈ భౌతిక ఇంద్రియ భోగాలతో కూడేటువంటి ఏ సుఖమైన, అది మైథున సుఖమైనా, లేకపోతే మత్తు పదార్థాలకు అలవాటు పడేటువంటి సుఖాలైనా, ఇంకే సుఖాలైనా, ఇవన్నీ కూడా దుఃఖ కారణాలే అని మనకి చెప్పబడుతూ ఉన్నటువంటిది. సో కనుక మరి ఈ తాత్కాలికమైనటువంటి భౌతిక ఇంద్రియాలు, ఎందుకంటే ఈ దేహమే తాత్కాలికమైనటువంటిది, దీని ద్వారా పొందేటువంటి సుఖాలు ఏవైనా కూడా తాత్కాలికమైనటువంటివి కదా, దుఃఖ కారణమైనటువంటివి. సో కనుకనే ఇక్కడ చెప్తున్నారు, ఓ కౌంతేయ, ఆ సుఖములు ఆధ్యాంతములతో కూడి ఉన్నటువంటి కారణంగా తెలివిగలవాడు, అంటే బుద్ధిమంతుడు, అంటే భక్తియుత సేవలో నిమగ్నమయ్యేటువంటి వాడు, అంటే కృష్ణ చైతన్యంలో నిమగ్నమైనటువంటి వారు మరి ఈ తాత్కాలికమైనటువంటి అశాశ్వతమైనటువంటి దుఃఖ కారణమైనటువంటి ఈ సుఖాలకు ఆసక్తులు కారు అని చెప్తూ ఉన్నటువంటిది. ఎందుకంటే యోగులు ఆ పరతత్వము నుండి అపరిమితమైనటువంటి దివ్య ఆనందాన్ని పొందుతూ ఉంటుంటారు. సో కనుక మరి నిజమైనటువంటి యోగులు అంటే పండితులు, ఆధ్యాత్మికవాదులు భౌతిక అస్తిత్వము కొనసాగడానికి మరి వారు ఆ ఇంద్రియ భోగాల వైపుకు ఆకర్షితులు కారు అని చెప్తూ ఉంటుంటారు. ఎందుకంటే మనిషి ఎంత ఎక్కువగా ఈ భౌతికమైనటువంటి సుఖాలకు అలవాటు పడితే అంత ఎక్కువగా ఈ భౌతికమైనటువంటి క్లేశాలలో అతడు చిక్కుకొని పోతాడు అని చెప్తారు. ఈ గుణ అంటే తాడు అని చెప్తారు. ఈ గుణాలలో మనం ప్రకృతి త్రిగుణాలైనటువంటి సత్వ రజో తమో గుణాలలో ఎంత ఎక్కువగా మనము అంటే ఆకర్షితులమైతూ ఉంటే ఆ ఇంద్రియాలకు వీటికి అంత ఎక్కువగా మనం బంధించబడుతూ ఉంటుంటాం. తాడుతో మనం ఎక్కువగా కట్టబడితే దాని నుంచి బయటపడడం అనేటువంటిది కష్టం అవుతూ ఉంటుంది. సో కనుకనే ఇక్కడ చెప్పబడుతూ ఉన్నటువంటి అంశము ముఖ్యంగా మనకి చెప్తూ ఉన్నటువంటిది, సో బుద్ధిమంతుడైనటువంటి వాడు ఈ ఇంద్రియ సంపర్కాల చేత కలిగేటువంటి ఆ దుఃఖ కారణాల యందు అతడు పాల్గొనడు అని చెప్తున్నారు. ఎందుకంటే మన ఇంద్రియాలన్నీ కూడా దుఃఖ హేతువులు అని చెప్పబడుతూ ఉంటుంటాయి. ఇంద్రియ వస్తువులు ఏదైనా కానీ దుఃఖ హేతువుగానే చెప్పబడుతుంది. మన కళ్ళైనా, చెవులైనా, నాలుకైనా, ముక్కైనా, చర్మమైనా, ఈ ఇంద్రియ వస్తువులు. సో దీనికి ఉదాహరణగా మనం చూసుకున్నట్లయితే మిడతలు, మినుగురు పురుగులు అని చెప్తారు. వెలుతురు కనిపించగానే అది ఏదైనా సరే అక్కడికి ఆ వెలుతురు దగ్గర కురుకుతూ ఉంటాయి, కళ్ళకి ఆ వెలుతురు కనిపించగానే. అది మంట అయినా ఏదైనా వెళ్ళి ఆ మంటలో పడేవి నశించిపోయేటువంటి అవకాశం ఉంటుంది. అలాగే చెవులు, ఇక్కడ ఈ లేడీ ఇది ఒక రకమైనటువంటి శబ్దాలకు ఆకర్షితులు అవుతుంది అని చెప్తుంటారు. దాన్ని బేస్ చేసుకొని మనకి వేటగాళ్ళు అవతల వైపున శబ్దాలు, దానికి ఆకర్షితమయ్యేటువంటి శబ్దాలను చేస్తూ మధ్యలో వల పెడతారు. ఇది ఆ శబ్దాలకు ఆకర్షితులై అటువైపుకు వెళ్తూ ఆ వలలో చిక్కుకుంటూ ఉంటుంది. అలాగే
నాలుక దుఃఖహేతు అని చెప్తారు. నీటిలో ఉండేటువంటి చేపలు నీటిలో ఎంతో ఆహారం లభిస్తూ ఉంటుంటుంది. కానీ బయట నుంచి ఏదైనా వచ్చి పడగానే గుట్టుకుని వచ్చి మింగడానికి ప్రయత్నం చేస్తుంది. దీన్ని బేచేసుకొని చేపలు పట్టేటువంటి వాళ్ళు గాలం వేసి దానికి కొంత ఆహారాన్ని వేసి నీటిలో ఇచ్చేస్తారు. ఏగానే అది ఏదో ఆహారం వచ్చేసిందని గుట్టుకుని మింగుతూ ఉంటుంటుంది. అలా చిక్కుకుంటూ ఉంటుంది. అలాగే కొన్ని రకాలైనటువంటి కీటకాలు ఆ పుష్పాల నుండి వచ్చేటువంటి మకరందానికి ఆకర్షితులై అక్కడికి వచ్చి దానిలో చేరుకుంటాయి. మరి చేరినటువంటి అవి అక్కడే నిరంతరం ఆవాసం దాంతోనే ఉంటూ ఉంటాయి. సాయంకాలం కాగానే ఆ పువ్వులు మళ్ళీ ముడుచుకుంటాయి. అందులో ఉండి అది గాలి ఊపిరి ఆడక చనిపోతుంది. సో అలాగే చర్మస్పర్శకు ఎక్కువగా అట్రాక్ట్ అయ్యేటువంటివి ఏనుగులు అని చెప్తారు. మదించినటువంటి ఏనుగులు మదగజాలను పట్టుకోవడానికి ట్రైనింగ్ ఇచ్చినటువంటి ఆడ ఏనుగును పంపి అడవిలో దానికి ట్రైనింగ్ ఇస్తారు. అది వచ్చేటువంటి దాని ఆకర్షణకి అది వచ్చేస్తుంది మత్త గజాలు. సో అది పక్క నుంచి వెళ్తుంది. దాని వెనక అది వస్తూ అది కొన్ని గుంటలు తీసి దానిపైన ఆకులు పెడతారు. ఆ ఆకుల మీద నుంచి నడిచి ఆ గుంటలో వచ్చి పడుతుంది. 2-3 రోజులు దానికి ఆహారం ఇవ్వకుండా ఉంచి బలహీన పడిన తర్వాత బయటికి తీసి దాన్ని పనికి వాడుతుంది. ఆ విధంగా మన ఇంద్రియాలు కళ్ళైనా, చెవులైనా, నాలుకైనా, ముక్కైనా, చర్మము ఇవన్నీ కూడా దుఃఖహేతువులే అనేటువంటిది మనం వీటి ద్వారా ఈ ఉదాహరణల ద్వారా తెలుసుకొనవచ్చు. శక్నోతి హైవయ షోడుం ప్రాక్షరీర విమోక్షణాత్ కామ క్రోధోద్భవ వేగం సయుక్త ససుఖీ నరః. సో ఇంకా చెప్తున్నారు, దేహమును విడుచుటకు పూర్వమే ఎలాగైతే ఈ దేహాన్ని ఆశ్రయించినటువంటి ఆ ఆత్మ ఈ దేహాన్ని వదలడానికి, ఈ దేహాన్ని ప్రస్తుతం పొందినటువంటి ఈ దేహాన్ని విడిచిపెట్టడానికి ముందే మనిషి ఇంద్రియముల కోరికలను అదుపు చేయగలిగినటువంటి వాడు. ఎవడైతే అదుపు చేసుకోగలుగుతాడో వాడు కామ క్రోధ వేగమును అణచగలిగినటువంటి వాడు దివ్య స్థితి యందున్నట్టి వాడై ఈ జగమునందు సుఖవంతుడగును అని చెప్తున్నారు. అంటే మనిషి ఆత్మానుభూతి మార్గంలో స్థిరమైనటువంటి ప్రగతిని సాధించాలి అంటే భౌతికేంద్రియ వేగాలను నియంత్రించుకోవడము తప్పగా ప్రయత్నించాలి అని చెప్తారు. ఎందుకంటే మనకి ప్రముఖ ఆచార్యులు చెప్తారు, వాచోవేగం, క్రోధవేగం, మనోవేగం, ఉదరవేగం, ఉపస్థ వేగం, జిహ్వావేగం అనే ఈ 6 వేగాలను నియంత్రించుకున్నటువంటి వాడు ప్రపంచమంతా శిష్యులను ఏర్పాటు చేసుకోగలుగుతాడు. అతనికి ఇంకా వేరే శత్రువులు కానీ ఏది ఉండదు అని చెప్తూ ఉంటుంటారు. సో మరి మాటల యొక్క వేగం, క్రోధం కోపం యొక్క వేగాన్ని, మనసు యొక్క వేగాన్ని, ఉదరం తిండి దీంతో ఉపస్థ జననేంద్రియాల యొక్క వేగం, అలాగే జిహ్వా వేగం నాలుక యొక్క వేగం, వీటన్నిటిని ఎవడైతే నియంత్రించుకోగలుగుతాడో అతనికి ఈ ప్రపంచమంతా శిష్యులను ఏర్పాటు అతడే అంటే గొప్పవాడు అంటే చెప్తూ ఉంటుంటారు. ధీరుడుగా చెప్పబడేటువంటి వాడు. సో ఇంకా చెప్తూ ఉన్నారు, యోంత సుఖోంతరారామః తతాం తర్జ్యోతిరేవ యః స యోగి బ్రహ్మ నిర్వాణం బ్రహ్మభూతోధిగచ్చతి. సో ఇంకా చెప్తున్నారు, ఓ అర్జున, అంతరంగమందే ఆనందమును కలిగినటువంటి వాడు అంటే ఎవడైతే సుఖాన్ని లోపలే ఉన్నదో లోపలనే భావిస్తూ ఉంటాడో,
మరి ఎవడైతే ఉత్సాహవంతుడై అంతరంగమందే రమించుచుండేటువంటి వాడు, అంతరంగమందే లక్ష్యమును కలిగినటువంటి వాడు అగు మనుజుడే వాస్తవమునకు పూర్ణుడగు యోగి అనబడును అంటూ చెప్తున్నారు. అంటే ఎవ్వని సుఖము లోపలే ఉందో, ఎవడు తన లోపలే ఉత్సాహంగా ఉండి ఆనందిస్తూ ఉంటాడో, ఎవడి లక్ష్యము అంతర్ముఖంగా ఉన్నదో అతడే నిజానికి పరిపూర్ణమైనటువంటి యోగి అనబడతాడు అని చెప్తున్నారు. అతడు బ్రహ్మంలో ముక్తుడై ఉండి చివరకు అంత్యమున పరబ్రహ్మముని అతడు పొందగలడు అంటూ చెప్తున్నారు. అంటే ఇక్కడ మనిషి తన లోపలే సుఖాన్ని ఆస్వాదించలేకపోతే బాహ్య సుఖాన్ని పొందడానికి ఉద్దేశించబడినటువంటి మరి బాహ్య కలాపాల నుండి ఎట్లా విరమిస్తాడు అని చెప్తుంటారు. మరి ముక్త పురుషుడైనటువంటి వాడు యథార్థమైనటువంటి అనుభవంలో సుఖాన్ని అనుభవిస్తూ ఉంటాడు. అంతరంగమందే అతడు సుఖాలను అనుభవిస్తూ ఉంటాడు అని చెప్తారు. అందుకే అటువంటి వాడు మరి నిజమైనటువంటి యోగి ఏ ప్రదేశంలోనైనా మౌనంగా కూర్చుని లోపల ఉండే జీవన కలాపాలను అతడు అనుభవిస్తూ ఉంటాడు. అటువంటి వాళ్ళే ముక్త పురుషులుగా చెప్పబడుతూ ఉంటుంటారు. సో ఇంకా చెప్తూ ఉన్నారు, లభంతే బ్రహ్మ నిర్వాణం ఋషయ క్షీణ కల్మషాః చిన్నద్వైతాయతాత్మానః సర్వభూత హితే రతాః. సో సంశయాలన్నింటినీ తొలగించుకొని మరి మనోనిగ్రహంతో సకల ప్రాణులకు మేలు చేయడంలో ఆసక్తి కలిగినటువంటి ఋషులు పాపాలన్నింటినీ పోగొట్టుకుని బ్రహ్మ సాక్షాత్కారము అంటే ఆ భగవంతుణ్ణి పొందుతారు అని చెప్తున్నారు. ఇక్కడ ముఖ్యంగా సందేహాల నుండి ఉత్పన్నమయ్యేటువంటి ద్వంద్వాలకు అతీతులైనటువంటి వారు, సుఖదుఖాలు, లాభ నష్టాలు, మానవమానాలు అనేటువంటి ఆ ద్వంద్వాలకు అతీతులైనటువంటి వాడు, అలాగే మనస్సులను మనోనిగ్రహంతో ఆ మనస్సులను ఆంతరంలోనే నెలకొనేటువంటి వారు, మనోనిగ్రహంతో సకల ప్రాణులకు మేలు చేసేటువంటి వాడు, సకల జీవుల సంక్షేమానికై పనిచేసేటువంటి వాడు, మరి సమస్త పాపముల నుండి విముక్తులైనటువంటి వారు అయిన జనులు ఆ బ్రహ్మంలో ముక్తిని పొందుతారు. అంటే ఇక్కడ ముఖ్యంగా అలాంటి వారు ఎవరు అంటే కృష్ణ భక్తి భావనలో నెలకొనేటువంటి వారు. అంటే నిరంతరము హరే కృష్ణ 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 హరే హరే, హరే రామ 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 హరే హరే అంటూ ఆ భగవన్నామ స్మరణ చేస్తూ ఆ భగవంతుని యొక్క కృష్ణ భక్తి భావనలో నెలకొనేటువంటి వారు. అంటే పూర్తిగా కృష్ణ భక్తి భావనలో ఉన్నటువంటి వ్యక్తి సకల జీవుల యొక్క సంక్షేమ కార్యక్రమంలో నెలకొన్నటువంటి వాడని చెప్పబడుతూ ఉంటుంటారు. ఎందుకంటే అటువంటి వాడు మరి శ్రీకృష్ణుడే సమస్తానికి మూలము అనేటువంటి జ్ఞానంలో వారు పనిచేసి ప్రతి ఒక్కరి కొరకు పనిచేస్తూ ఉంటారు. ఆయనే ఆ భగవంతుడే పరమభోక్త, ఆయనే పరమ యజమాని, ఆయనే పరమమిత్రుడు అనేటువంటి విషయాన్ని మర్చిపోకుండా ఉంటారు. కానీ దుఃఖానికి కారణం ఏంటంటే ఇవి మర్చిపోవడం. అంటే శ్రీకృష్ణుడే పరమభోక్త, శ్రీకృష్ణుడే పరమ యజమాని, ఆయనే పరమమిత్రుడు అనేటువంటి విషయాన్ని మర్చిపోయిన కారణంగానే ఈ జీవులు ఈ భౌతిక జగత్తులో దుఃఖాలకు కారణమవుతూ ఉన్నాయి అని చెప్తున్నారు. కామ క్రోధ వియుక్తానాం యతీనాం యత చేతసాం అభితో బ్రహ్మ నిర్వాణం వర్తతే విదితాత్మనాం. సో ఇక్కడ
కామ క్రోధ వియుక్తానాం. కామ అంటే కోరికల నుండి, క్రోధ అంటే కోపము నుండి, విముక్తానాం విడివడిన వారు. ఎవడైతే కామ క్రోధాలను జయిస్తారో, కామ క్రోధాల నుండి విడివడినటువంటి వారు, ఆత్మదర్శులు, ఆత్మ సంయమమును కలిగినటువంటి వారు, ఇక్కడ యతచేతసాం అంటే మనసును పూర్తిగా నిగ్రహించగలిగినటువంటి వారు అని చెప్తారు. అభితః అంటే చాలా స్వల్ప కాలంలోనే, అచిర కాలంలోనే, నిశ్చయంగా అంటే స్థిరం, ఖచ్చితంగా. బ్రహ్మ నిర్వాణం అంటూ చెప్తున్నారు. అంటే ఇక్కడ బ్రహ్మంలో మోక్షాన్ని పొందుతారు. నిర్వాణం అంటే మోక్షాన్ని పొందడం. సో కామక్రోధాల నుండి విడివడినటువంటి వారు, ఆత్మదర్శులను, ఆత్మ సంయమమును కలిగిన వారు, సంపూర్ణము కొరకు నిరంతరము యత్నించేటువంటి వారు అయిన మహాత్ములు అచిరకాలంలోనే బ్రహ్మ నిర్వాణమును అంటే బ్రహ్మములో మోక్షమును బడియుతారు, పొందుతారు అంటూ చెప్తూ ఉన్నటువంటి. సో మరి ఆ మోక్షయత్నంలో నిరంతరము నెలకొనేటువంటి ఆ సాధు పురుషులలో శ్రీకృష్ణ, ఆ కృష్ణ భక్తి భావనలో ఉన్నటువంటి వాడు సర్వశ్రేష్ఠుడు అని చెప్పబడుతూ ఉన్నటువంటి అంశం మనకి. స్పర్శాన్ కృత్వా బహిర్బాహ్యాన్ చక్షుచైవాంతరే భ్రువోః ప్రాణాపానౌ సమౌ కృత్వా నాసాభ్యంతరచారిణౌ యతేంద్రియమనోబుద్ధిః మునిర్మోక్షపరాయణః విగతేచ్ఛాభయక్రోధో య సదా ముక్త ఏవ సహ. సో ఇంకా చెప్తున్నారు, ఇక్కడ స్పర్శాన్ అంటే శబ్దము మున్నగు ఇంద్రియ వస్తువులు అని చెప్తారు. అంటే బాహ్యేంద్రియ అర్థములన్నింటినీ అని అర్థం. అంటే సకల బాహ్య ఇంద్రియ వస్తువులన్నింటినీ త్యజించి దృష్టిని భ్రూణ మధ్యమమున అంటే కనుబొమ్మల మధ్య భ్రూణ మధ్యమమున నిలిపి, కళ్ళ మధ్యలో దృష్టిని ఆ రెండు కనుబొమ్మల మధ్య కేంద్రీకరించి ప్రాణాపానౌ ఆ ప్రాణ అపాన వాయువులను అంటే ఉచ్ఛ్వాస నిశ్వాసలను, ప్రాణ అపాన వాయువులను నాసికారంధ్రాలలోనే నిలిపి, నాసిక యందే సమములుగా చేసి అంటే నిలిపి, తద్వారా మనసును, బుద్ధిని, ఇంద్రియాలను అదుపు చేయునట్టి ఆ మోక్ష వాంఛితుడు కోరిక, భయము, కోపముల నుండి ముక్తుడగును. అట్టి స్థితిలో సదా నిలిచియుండువాడు నిక్కంగా ముక్తిని పొందును అంటూ చెప్తారు. సో ఎందుకంటే మనకి నెక్స్ట్ రేపు వచ్చేటువంటి అధ్యాయంలో అష్టాంగ యోగ విధానం గురించి చెప్తారు. యమ, నియమ, ఆసన, ప్రాణాయామ. ప్రాణాయామము అనేటువంటిది అంటే శ్వాస పైన నియంత్రణ. ఉచ్ఛ్వాస నిశ్వాసలను నియంత్రించుకున్నప్పుడు మనం మన యొక్క ఈ ఇంద్రియాలు అదుపులో ఉంటాయని చెప్తారు. తద్వారా మనసు ఆధీనంలో ఉంటుంది. మనసు ఆధీనంలో ఉన్నప్పుడు బుద్ధి సక్రమంగా పనిచేస్తూ ఉంటుంటుంది. సో కనుక మరి ఆ కృష్ణ భక్తి భావనలో ఉన్నటువంటి వాడు ఖచ్చితంగా ఆ భగవంతుని యొక్క ఆధ్యాత్మిక రూపాన్ని అర్థం చేసుకుంటాడు. కనుక
అతడు భగవంతుని యొక్క భక్తియుత సేవ ద్వారా అతడు స్థిరంగా భక్తియుత భావనలో నెలకొని అతడు ముక్తిని పొందుతాడు అంటూ చెప్తూ ఉన్నటువంటిది. ఇక చెప్తూ భోక్తారం యజ్ఞ తపసాం సర్వలోక మహేశ్వరం సుహృదం సర్వభూతానాం జ్ఞాత్వా మాం శాంతి మృచ్చతి. ఇక్కడ భోక్తారం అంటే భోక్తను, యజ్ఞ తపసాం అంటే యజ్ఞాలకు తపోవృతాలకు, సర్వలోక అంటే సర్వలోకాలకు, ఆ లోకాలలో ఉండేటువంటి దేవతలకు, మహేశ్వరం పరమ ప్రభువుని, సుహృదం సర్వభూతానాం. సుహృదం అంటే ఇక్కడ ఉపకారి, మేలు చేసేటువంటి వాడు. సర్వభూతానాం సకలమైనటువంటి జీవులకు, జ్ఞాత్వా ఆ విధంగా తెలుసుకుని, ఎవరిని? మాం అంటే నన్ను, ఆ దేవదేవుణ్ణి అంటే శ్రీకృష్ణుణ్ణి, శాంతి మృచ్చతి అటువంటి వాడు ఈ భౌతికమైనటువంటి వేదనల నుండి ఊరట పొందుతాడు అని చెప్పబడుతూ ఉన్నటువంటిది. ఎవడైతే ఆ భగవంతుని యొక్క సంపూర్ణ భావన యందు ఉండి ఆయనను, ఆ భగవంతుణ్ణి సర్వ యజ్ఞములకు, తపస్సులకు పరమభోక్తగాను, సకల లోకములకు, సకల లోకాలలో ఉండేటువంటి దేవతలకు పరమ ప్రభువుగాను, సకల జీవులకు లాభాన్ని కూర్చేటువంటి వానుగాను, మరియు శ్రేయోభిలాషిగాను ఎవడైతే తెలుసుకొని ఉంటాడో అటువంటి వాడు భౌతిక దుఃఖముల నుండి విడివడి పరమశాంతిని పొందుతాడు అంటూ చెప్తున్నారు. ఎందుకంటే ఈ మాయా పిడికిళ్లలో ఉన్నటువంటి బద్ధజీవులు ఈ భౌతిక జగత్తులో శాంతిని పొందడానికి ఎంతో ఆరాటపడుతూ ఉంటుంటారు. కానీ వాస్తవికమైనటువంటి శాంతి ఏంటి అనేది ఎవరికీ తెలియదు. మరి వాస్తవికమైనటువంటి శాంతి ఎక్కడి నుంచి వస్తుందంటే ఆ దేవదేవుడైనటువంటి శ్రీకృష్ణ భగవానుడే సర్వ యజ్ఞాలకు, సర్వ తపస్సులకు పరమభోక్త. ఆయనే భోక్త. భోక్తారం యజ్ఞ తపసాం, ఆ భగవంతుడే భోక్త. మనమంతా కూడా సేవకులం. వీఆర్ నాట్ ప్రభు అంటే ఇక్కడ మరి వీఆర్ ది సర్వెంట్స్, నాట్ బాస్. సో సకల లోకములకు, దేవతలకు ప్రభువుగా భగవంతుణ్ణి తెలుసుకొని ఈ సర్వజీవులకు సుహృదమైనటువంటి స్నేహితుడు. సుహృదం సర్వభూతానాం సకల జీవులకు లాభాన్ని కూర్చేటువంటి వాడిగాను, శ్రేయోభిలాషిగాను ఎవడైతే తెలుసుకుంటాడో అటువంటి వాడు మాత్రమే శాంతిని పొందుతాడు తప్ప ఈ భౌతిక జగత్తులో ఏదేదో చేస్తూ శాంతిని పొందుతాడు అనేటువంటిది అసాధ్యము అని చెప్తూ ఉంటుంటారు. ఎవడైతే సమస్త మానవ కలాపాలకు శ్రీకృష్ణుడే భోక్త, భగవంతుడే సమస్త లోకాలకు, వాటిలో ఉండేటువంటి దేవతలకు యజమాని అని తెలుసుకోగలుగుతాడో అటువంటి వాడే దివ్యమైనటువంటి ఆనందాన్ని, శాంతిని పొందుతారు అంటూ చెప్తున్నారు. సర్వలోక మహేశ్వరం ఈ లోకాలన్నింటినీ నియంత్రించేటువంటి వాడు. ఆ కారణోదక సాయి యొక్క ఆ స్వేద రంధ్రాల నుండి కోటాను కోట్లుగా ఈ జగత్తులు, బ్రహ్మాండాలు ఎన్నో ఉద్భవిస్తూ ఉంటుంటాయి. ప్రతి బ్రహ్మాండంలోనూ కూడా గర్భోదక సాయి విష్ణువు వ్యక్తపరుస్తూ ఉంటుంటారు. సో సమస్తము క్షీరోదక సాయి విష్ణువు
వ్యాపించి ఉండేటువంటి, ప్రతి కణములోనికి, అణువులోనికి, పరమాణువులోనికి వ్యాపించేటువంటి. సుహృదం సర్వభూతానాం, మరి సకల జీవులకు నిజమైనటువంటి స్నేహితుడు ఆ భగవంతుడు మాత్రమే, అన్యులెవరూ కాదు అని తెలుసుకోవడమే. సో మరి ఈ కర్మ, కర్మయోగము లేదా కృష్ణ భక్తి భావనలో కర్మ అనేటువంటి ఈ 5వ అధ్యాయము మనకి ఇది ఏ విధంగా కర్మయోగము ముక్తిని ఇస్తుంది అనే జ్ఞానపూర్ణమైనటువంటి ఆ ప్రశ్నకు, అర్జునుడు అడిగినటువంటి ప్రశ్నకు సమాధానంగా మనకి ఇక్కడ చెప్పబడినటువంటి ఈ అంశాన్ని మనం చూస్తూ ఉన్నటువంటిది. సో ప్రత్యక్షంగా కృష్ణ భక్తి భావనలో పనిచేయడమే ఆ దివ్య జ్ఞానం, వారే స్థిరమైనటువంటి దివ్య జ్ఞానం చేత ఆనందాన్ని, దివ్యమైనటువంటి ఆనందాన్ని, ఆ బ్రహ్మభూత స్థితిని పొందగలుగుతారు అనేటువంటిది మనకి ఇక్కడ చెప్పబడుతూ ఉన్నటువంటి అంశం. రే కృష్ణ జగద్గురు శ్రీల ప్రభుపాదకి జై. సో ఇది ఈరోజు ఈ అధ్యాయంలో 6వ అధ్యాయంలో మిగిలినటువంటి శ్లోకాలు.